이렇게 넣어. 어? 이렇게만 해야지. 뿅. 내가 좋아하는 옷. 뿅. 내가 좋아하는 옷. 뿅. 넣어주세요. 할배요. 할배요. 진짜 끝났어. 에이. 무슨 말이세요? 이제 잘 거예요. 재밌다.
밀어붙이는 것 같고. 어떻게 알았어요? 아니 감독이 싫다는데 배우가 어떻게 해요? 소영이 필요한 제작자 승화. 근데 웃기네. 내가 왜 싫대? 오디션 보고 웬 신인 배우한테 꽂혔나봐. 소영을 자극하는 차격기 신인 배우. 신인 배우요? 걱정하지 마. 최소영이잖아. 서영 씨는 그냥 하면 돼. 내가 하게 만들 거야. 감독이랑 말 한마디 안 해봤는데 뭘 할 수 있다는 건데요? 그럼